পুনরায় আবার জীবিত গরিবো দে, এই ইয়ানর প্রতি বিশ্বাস। যদি পরকাল এবং মৃত্যুর পর পুনরায় জীবিত গরিবো দুনিয়ানরে এক গইল্লে, তইলে ছওয়ান বিষয়ে বিশ্বাস রাখবো। এই বিশ্বাসইন যারাত্তুন যতটুকু মজবুত, তারার ইমান ততটুকু মজবুত। এই বিশ্বাসইনত যাত্তুন যতটুকু ঘাটতি, অবশ্যই বুঝা ফরিবো দে ইবার ইমানত ততটুকু ঘাটতি। আল্লাহ ইমানদাররে সম্বোধন গরের, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون। আল্লাহ হঅদ্দে, ও ইমানদার, তোঁয়ারাল্লাই আঁই রমজান মাসর রোজারে ফরজ গরি দিয়ি। যেইল্লা নাকি তোঁয়ারার পূর্ববর্তী আগর উম্মতর উঅর রোজা ফরজ আছিল। ইবা রমজানর রোজা অওয়া ফরিবো শর্ত ন, মোটামুটি যে হনো রোজা ফরজ আছিল। কিয়ল্লাই রোজা ফরজ গইর্গি দে? لعلكم تتقون। যাতে গরি এই রমজানর রোজার মাধ্যমে তোঁয়ারা বেগ্গুন মুত্তাকি বনিত ফারো, তাকওয়া ভিত্তিক জীবন অর্জন গরিত ফারো, এতাল্লাই আঁই তোঁয়ারাল্লাই রমজানর রোজা ফরজ গইর্গি। সুবহানাল্লাহ। তাকওয়া কাকে বলে? তাকওয়া হয় যে সচেতনতা, সতর্কতা। তাকওয়া মানি দে হনো এক্কান হতা হইবার আগে, হাজ গরিবার আগে, চোখে চাইবার আগে, নাকে ফুঁইবার আগে, আতে ধরিবার আগে এক্কান সচেতনতা ইয়ন। কিয়? এই যে আঁই হইর, চাইর, ধরির, গরির, ইন সম্পর্কে আঁত্তুন আল্লাহর সামনে হিসাব দিয়া ফরিবো, ইন সম্পর্কে আল্লাহ দেহের। এইল্লা এক্কান দিলত থাহন, ইয়ানর নাম, আল্লাহ ন মাতর, ইয়ানর নাম তাকওয়া। এই তাকওয়া ইয়ান তোঁয়ারা হডে ফাইবা? দুই জাগাত ফাইবা। ইনর এক্সট্রা মার্কেট নাই, দোয়ান নাই। দুইয়ান জাগার মইধ্যে তোঁয়ারা এই তাকওয়া ইয়ান ফাইবা। 1 নম্বর, রমজানর শুরু অইতে শেষ ফইয্যন্ত ইবা তাকওয়ার মাস। এডে উগ্গুয়া সাধারণ একবারে গুনাগার মানুষ, নাফরমান মানুষত্তুনও তাকওয়া ফাইবা না। কি? ইতে যত নাফরমান অইয়ুক, রোজা থাইয়েরে, খেতা চাবাইয়েরে কেলা ন হায়। হায় নে? ইতে এনে নোয়াজ ন ফরে। সুদ হায়, ঘুষ হায়, ভাইয়রে ঠকাইয়েরে জাগা 2 ঘন্টা মারি দিয়ে। রোডর ঢাহা দি আছে দে, কেলাফ বাঁধি ফেলাইয়ে চিবি ধরি। বইনরে তরহা গইজ্জে, বঅর বেডা ন উইট্টো হইয়ে। অপরাধ যত আছে ইতে বেগ্গিন গরে। কিন্তু রোজা আইস্যে ইতেও 5 টিঁয়া দি তেক্কি উগ্গুয়া কিনি, চাই আস্তে আস্তে মসইদর এরে এরে দুঁরের। মাইনষে ইতারে দেইলে চাই, চোখ তুলি চাই। এ তুই এডে কেন? কিন্তু ইতে এদিক্কিন নাফরমানি গরে দে আছা, রোজা থাইয়েরে লুকিয়েরে কিছু হাইতে চেষ্টা ন গরে। গরে না? ইতেও জানে দে, আঁই যেদ্দুর ভিতরে লুকিয়ুম লুকি, আঁরে হনে দেহের। তাকওয়া ইয়ান আল্লাহ প্রদত্ত দান, ইয়ান যারে তারে আল্লাহ ন দে। অনেক সময় ইয়ান দিলে ফুয়ারে দে, বাফরে ন দে। অনেক সময় এই তাকওয়া ইয়ান আল্লাহ দান গইল্লে ঝিয়রে দে, মারে ন দে। অনেক সময় তাকওয়া ইয়ান দিলে ছোড ফুয়ারে দে, বড় বড় দাড়ি ফাগি দিতারারেও ন দে। তাকওয়া ইয়ান এইল্লা জিনিস। বর্তমান বিশ্বর সর্বশ্রেষ্ঠ আলেম, পাকিস্তানর সাবেক চিফ জাস্টিস, বিচারপতি শাইখুল ইসলাম মুফতি তকি ওসমানী মুদ্দাজিল্লুহুল আলী হাফিজাহুল্লাহু তাআলা, বারাকাল্লাহু ফি হায়াতিহি, আল্লাহ এইসব মনীষী উনরে আরো দীর্ঘদিন সুস্থতার হায়াত দান গরুক, আমিন। তকি ওসমানী সাবে তাকওয়ার মানি গরেদ্দে। হদ্দে আঁই আমেরিকা এক্কান মার্কেটত গেলাম। এডে মার্কেটত দেইত্তে উগ্গুয়া সদরও নাই, দোয়ানর মইধ্যে উগ্গুয়া ফোয়াও নাই। শুধু দোয়ান খুলা, জিনিস বেগ্গিন এডে লেহা আছে। দাম হত ইয়ান লেহা আছে। মানুষ যাই যাইয়েরে কিনি কিনি টিঁয়া দি আই যার। এইল্লা যদি আঁরার দেশত অইলে, চুরি ন গইল্লেও হামাই টিঁয়া দঅন ছাড়া যদি এত্তু নেলি ন ফারে দে। টিঁয়ার বদলার মইধ্যে সিগারেটর হাবর ছিঁড়িয়েরে গলাই দিবো দে। কিন্তু ইবা হদ্দে মার্কেট ইয়ানত উগ্গুয়া সদরও নাই, কর্মচারীও নাই, শুধু লেহা আছে কি মুরে মুরে, "तुम्हारी निगरानी हो रही है, তোমাকে সার্বক্ষণিক পর্যবেক্ষণ করা হচ্ছে।" তরে চাই দেইক্যে, শুধু এদ্দুর হদ্দে। এই তরে চাই দেইক্যে ইয়ানর ডরে কিয়ে চুরি ন গরের আর। তো উসমানী সাব হদ্দে তকওয়া মানি ইয়ান। তকওয়া মানি কি? আঁরে চাই দেইক্যে, ইয়ান অইয়্যে দে তকওয়া। আঁরে দেহের, ইয়ানর নাম তকওয়া। যেডে হনকিয়ে ন দেহে, এডে দেহে দে হনে? এই তকওয়া ইয়ান যদি আইয়্যে দে অয়, ফোয়াত্তুন আইয়্যে বাফত্তুন, বাফ-ফুত দুইজন এক জাগাত বেড়াইতো যার, বাফত্তু এক্কান বদঅভ্যাস আছে দে চুরি গরন। মাইনষর জিনিস কি গরন? চুরি গরন। তো বাফে বলে ফোয়ারে হদ্দে, "ওডা তুই সামনে কেন গরি চলস হইতে ন ফারি, এক্কা চুরি টুরিও গরি ন জানস বেডা। এক্কা হাম গর। ইয়ে কুশল গইত্তে এক্কান দে, আঁই এডে ঢুকির। কুশল চুরি গরিবল্লা তুই বাদ দিতি ইয়ে। কিয়ে দেইলে হইস, আবার ধরা হাইলে বাফ-ফুতে ফিডা ফোঁয়ারে হাইয়ুম।" বাফে বলে ভিতরে যাইয়েরে কুশল তার দিতে ন দিতে ফোয়ায় ডাক মারের, "ও বাজি, ও বাজি, দেহের দে, দেহের দে, আতি, আতি।" বাফ বলে কুশল টুশল ফালাই দাইয়েরে আইয়্যে। আইয়েরে দেহের দে কিয়ে নি? এই, বেয়াদব। মশকারি গরি? ফোয়ায় বাফল্লা মশকারি গরি। এডে হনে দেহের দে, তুই বাদে কিয়ে নি? তো ফোয়ায় হদ্দে, আব্বু, যেডে কিয়ে ন দেহে, এডে আল্লাহ দেহে দে ন নি। এই ইয়ানর নাম তকওয়া। আর উগ্গুয়া গুরা ফোয়া। 4 বছরিয়া, 5 বছরিয়া। ও, তরে রে। মার ঢাহদি বইয়েরে হাঁদের। মায় তহন ভাত ফাত দিয়ে দে, চুলার মইধ্যে জাল দের। জাল চিনো নে? জাল বউত ডইল্যা নয় নি? উগ্গুয়া আছে দে মাছ চাই দে জাল, আর উগ্গুয়া ঘিরা বেড়া দে দিয়ে খেতির মইধ্যে জাল, আর উগ্গুয়া আলিব্বা ফরি গিয়ে দে ডালর ফরে, আর উগ্গুয়া মাইয়াফোয়া উগ্গুয়া আর উগ্গুয়ার জাল। ইবা অইয়্যে দে চুলাত দে দে জাল, বেশ কম নয় নি? মায় বলে চুলাত জাল দের, ফোয়ায় বলে ঢাহদি বই বই হাঁদের। মা হদ্দে, "কেন রাক্ষসর গুষ্টি ওরা তারা, হাইত্তারি হাঁদর কা? হাঁদস কা? ভাত ফাত দিয়ে দে তুই লামিলে মাত্তর হাই ন ফারর না?" ছোড ফোয়া ইবা হদ্দে, "আম্মু, ভাত হাইবল্লা হাঁদির দে ন।" "ও কিয়ল্লা হাঁদর দে?" ছোড ফোয়া ইবা হদ্দে, "ছয়া, কেন বুঝ? ও দিবে 9 বছর তো।" ছোড ফোয়া ইবা হত বড় শিক্ষা দেদ্দে জাতিরে। ফোয়া ইবা হদ্দে, "আম্মু, আঁই ভাত হাইবল্লা ভুক লাইগ্যে দে, রাক্ষসে না দেইন্না গরি হাঁদির দে ন। আঁই হাঁদির দে, অনে চুলাত জাল দিতে লাইগ্যোন দে সিস্টেম ইয়ান চাইয়েরে।" মা হদ্দে, "ও ফুত, এডে চুলাত জাল দিদ্দে, অইনর মইধ্যে লাহরি জ্বলিয়েরে ছাই অই যারগই, ইন চাইয়েরে কি হাঁদর, এডে হাঁদিবার বিষয় কি?" কিন্তু না, না, ছোড ফোয়া ইবার বুঝ এত উচ্চ মানর বুঝ আল্লায় দান গইজ্জে দে, ছোড ফোয়া ইবা হদ্দে, "আম্মাজান, দীর্ঘক্ষণ অইতে চাই থাইলাম দে অনে চুলার ভিতরে লাহরি দিতে লাইগ্যোন দে, আগদি ছোড ছোড লাহরি। ছোড লাহরিত আগুন ধরিগিয়ে অইলে তারফরে বড় লাহরি দন। এই ইয়ান দেইয়েরে আঁত্তুন ডরে ধরি গেইয়ে দে, হালিয়া কিয়ামতর ময়দানত জাহান্নামর মইধ্যে আগুন ধরাইবল্লাই আঁর মতো ছোড ফোয়ারে হনো আগদি জাহান্নামত দিবো নি? هر که ترسد از حق و تقوی گزید، هر که ترسد از حق و تقوی گزید، ترسد از وی جن و انس هر که دید، ترسد از وی جن و انس هر که دید. তকওয়া হয় দে ইয়ানরে। এতল্লা আল্লাহ পাক রব্বুল আলামিনে ইমানদাররে ডাক মারেদ্দে, يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. আল্লাহ হদ্দে, ও ইমানদার, তোঁয়ারাল্লা রমজান মাসর রোজারে ফরজ গইজ্জি দে, সেহেরি ইফতারি হাই, এনে রোজা উন তাইয়েরে আগর মতো নাফরমানি গরি গরি রোজা ইবা হাডাই দিবল্লা নয়। কিয়ল্লা গইজ্জি দে? রমাদান, রমাদুন শব্দর অর্থ অইয়্যে দে জ্বালাই ফেলন। রমজানরে রমজান কা হয়? বিগত 11 মাস গইজ্জো দে গুনাহ ইন বেগ্গিনরে রমজান এক মাস ইবায় জ্বালাইয়েরে ছাই বানাই ফেলাইবো, এতল্লা ইবারে রমজান হয় দে। এতল্লা রমজান মাস আইয়েদ্দে ইবা তকওয়ার মাস। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শাবানর শেষর দিকে উগ্গা খুতবা দিয়ে, উগ্গা লম্বা হাদিস। ইবারে হাদিসে সলমানে ফারসি হয়। সলমান ফারসি ইবা আল্লাহর নবীর উগ্গা সাহাবি, সবচেয়ে বেশি বয়স অইয়ে দে সাহাবি অইলদে সলমানে ফারসি। এই সলমানে ফারসি যিবার পরামর্শে খন্দকর যুদ্ধর মধ্যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কি গরগিল? গর্ত খুরগিল, সলমান ফারসির পরামর্শে। এই সলমানে ফারসি বয়ান গরেদ্দে, হয়তো শাবানর শেষর দিকে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সমগ্র উম্মত অল বেগ্গুনরে উগ্গা ঐতিহাসিক ভাষণ দিয়ে রমজানর আগমন উপলক্ষে। আরে কি আছে? আল্লাহর পয়গম্বরে বয়ান ফরমান, يا أيها الناس قد أظلكم شهر عظيم، شهر مبارك، شهر يزاد فيه رزق المؤمن، شهر فيه ليلة خير من ألف شهر، من أدى فيه فريضة كان كمن أدى 70 فريضة فيما سواه. আল্লাহর পয়গম্বরে বয়ান ফরমান, يا أيها الناس, হে মানব সম্প্রদায়, قد أظلكم شهر عظيم, এক বড় মাস তোঁয়ারার সামনে আইস্যে, তোঁয়ারার মাথার উঅরদি ছায়া দিয়ে। ইবা এমন এক মাস, যেই মাস অইলদে বরকতময়। ইবা এমন এক মাস, যেই মাসর মধ্যে এমন উগ্গা রাইত আছে, যেই রাইত এক রাইত ইবা 1000 মাসর এবাদতত্তুন বড় বেশি উত্তম। ইবা এমন মাস, যেই মাসর মধ্যে হনো উগ্গা আল্লাহর বন্দায় যদি এক্কান ফরজ এবাদত গরে, হউয়ান এক্কান ফরজ এবাদত গরে, আল্লাহর পয়গম্বরে বয়ান ফরমার, كان كمن أدى 70 فريضة فيما سواه. রমজান ছাড়া অইন্য মাসত 70গান ফরজ এবাদতর যেই সওয়াব, রমজানত এক্কান ফরজ এবাদতর সেই সওয়াব। এত বড় উগ্গা বরকতময় মাস, কিন্তু দুঃখ এবং পরিতাপ, আফসোসর বিষয়, এই মাস ইবারে আঁরা বিজনেস অদ্দে শপিংঅর মাস বানাই। ব্যবসা ন গইত্তো হইদ্দে ন, গরো না। হালাল তরিকায় ব্যবসা গইল্লে এবাদতর সওয়াব, ইয়ান হইদ্দে ন। কিন্তু রমজান মাস ইবারে আঁরা এন ভাবে টার্গেট গইজ্জি দে ব্যবসার লাই, এক্কু ব্যবসা গইত্তে গইত্তে তারাবি নয়, ফরজ নমাজ ফইত্তো গিয়ে। এই ব্যবসা গইত্তে গইত্তে এন ঈদর লাই বেচে দে, ফরজ তো ন ফরে দে ন ফরে, ঈদর নমাজ তো ফরি ন ফারে। ইতে গুরা মাসটি ঈদর লাই বেচা কিনা গইজ্জে। গাড়িত গিয়ে ইতে নমাজ। ইতে মনে গইজ্জে দে রমজান মাস মানি ফোঁয়াইত্তে দুয়া ফোঁয়া দেহন, 10-12 ডইল্যা দি ইফতার গরন, বস। না, না। এই রমজান মাস ইবারে আল্লাহ পাক রব্বুল আলামিনে ইবা কেন আনন্দময় মাস। হাদিসে পাকত আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، للصائم فرحتان, রোজাদারর লাই দুইয়ান খুশির সময়, فرحة عند فطره وفرحة عند لقاء ربه। আল্লাহর পয়গম্বরে বয়ান ফরমার, রোজাদারর লাই দুইয়ান খুশির টাইম, এক্কান অইলদে ইফতারর টাইমত, আর এক্কান অইলদে যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, সুবহানাল্লাহ। যেদিন রোজাদার অল আল্লাহর সামনে সাক্ষাৎ গরিবো, এদিন আল্লাহ বলে হইবো দে, الصوم لي وأنا أجزي به, বা وأنا أجزى به। রোজা উন থাইক্কে দে বন্দায় আঁরে রাজি গরিবল্লাই। রমজান মাসর মধ্যে মানুষ রোজা থাহে দে একমাত্র হারে রাজি গরিবল্লাই? বন্দারে দেহাইবার হনো কিছু আছে না? এতল্লা সওয়াল ন না। হনিকিয়ে যদি নমাজর মধ্যে ভুলে হতা হয়, নমাজ থাইবো নে যাইবো? ন ভাই? ঠিক ন হন না? হনিকিয়ে যদি নমাজ ফরের, দুই রাহাইতে নমাজ, এক রাহাত ফরি ফেলাইয়ে, আর এক রাহাতর মধ্যে আতিক্কা হতা হইয়ে, তা যোগ্য শিখে রাখুন। এতাম বাজে গাইয়ে রইল। নমাজর মাঝে দি। হয়তো নমাজর সাথে হয়তো ওটা ভুল হয়ে গিয়ে। কি আর নমাজ কি এখানে আছে না? নমাজ। যেনে কি এন হইয়ে, নমাজত কা হতা হইয়ে? ইতার কারণে দুনোজনর জ্ঞান অত্তরে গেইয়ে। হনিকিয়ে ভুলে যদি নামাজত হতা হয়, নামাজ ভাঁই যাগই। আচ্ছা, হনো রমজান মাসর মধ্যে হনো উগ্গা রোজাদারে রোজা থাইয়েরে ভুলে কিছু হাইলে রোজা ভাঙে না? কিয়া? নামাজ যেন ফরজ, রোজাও ফরজ। নামাজর মধ্যে ভুলে হতা হইলে নামাজ যদি ভাঁই যার গই অয়, রোজার মধ্যে ভুলে হানা হাইলে রোজা কেন ভাঙের? কারণ কি? বেশকম আছে। কি বেশকম? নামাজ যিয়ান আছে ইয়ান ইদে হালতে মুজাক্কিরা। নামাজর প্রতিটা রুকন অনরে বারবার স্মরণ গরাই দের, অ বন্দা তুই নামাজত আছস। আল্লাহু আকবর হই নিয়ত বাইন্দো, নিয়ত ইবা হদ্দে তুই নামাজত আছস। আবার আল্লাহু আকবর হই রুকুত গেলে রুকু হদ্দে তুই নামাজত আছস। রুকুত্তুন সামি আল্লাহু লিমান হামিদা হই উডিলা, ইয়ানে হদ্দে তুই নামাজত আছো। আবার সিজদাত গেলা, সিজদা হদ্দে নামাজত আছো। এদিগ্গিন জিনিস ইন বেগ্গিন নামাজর হতা স্মরণ গরাই দইন্যা আছে, তারফরেও তোত্তু ভুল অইতো, এতল্লা ভুলে হতা হইলেও শেষ। কিন্তু রোজার মধ্যে ইন আছে না? তাতে রোজার নিয়ত বাঁধো, রোজার নিয়ত কেন গরি? যেতন দিন ইবা ন, যেতন রাত ইয়ান খুলি হইলে কি রোজা? রোজা ইবা, রোজা থাহনর ফরে এডে কোয়ালর মধ্যে একটা চিহ্ন আইয়ে না? নামাজর। মানে, আনা সাইমুন, আমি রোজাদার। ইটা লেহা আইয়ে না? অথবা রোজা থাহনর ফরে চোগর সাম্মদি এক্কান লাম্বা মিক্কা রবার টবার টাকি দে না? রোজার হতা স্মরণ থাইবল্লা। কিছু নাই। বরঞ্চ অনেক সময় দেহা যায় যে রোজা ন থাহে দে ইতে রোজা থাইক্কে দে ইতার আম্মুক বেশ অই গিয়ে। রমজানত বউত কেস আইয়ে না, ইফতারর টাইমে ইতে হয় রোজা ন থাহে। ঘুমত্তু উডি মুখ ন ধোয়, বউ হদ্দে মুখ টুক ধোও না, হদ্দে না মুখ ধুইলে রোজা থাইক্কে দে, রোজা ন থাহে দে ইয়ান টের ফাইবো। হ্যাঁ, হদ্দে ফিঁয়াজও ফাইনি দে। মাইনষে মনে গরেদ্দে তারা রোজা ধরি, ইতে ন থাহে তো ধরিবো হত্তু। হদ্দে রমজান মাস যিবা আছে, ইবার মধ্যে যারা রোজা থাই, রোজার আলাদা হনো চিহ্ন নাই। রোজা থাইক্কে দে ইবা যেইল্লা, ন থাহে দে ইবা এইল্লা। নামাজর মধ্যে নামাজর আলাদা নিয়ম আছে, নিয়ত আছে, চিহ্ন আছে, রুকন আছে। প্রতিটা জিনিসে নামাজর হতা স্মরণ গরাই দইন্যা জিনিস আছে। এডে ভুল অইতো, এতল্লা ভুল অইলে নামাজ শেষ। রমজানর মধ্যে যেহেতু ইয়াদ গরাই দইন্যা হনো কিছু নাই, ভুল অন্নান স্বাভাবিক। ভুল অন্নান স্বাভাবিক। এতল্লাই রমজান মাসত হনিকে রোজা থাইয়েরে ভুলে হনো কিছু হাই ফেলাইলেও ইবার রোজা ন ভাঙে। কিয়া? রমজানর মধ্যে এইল্লা আলাদা হনো কি নাই। তইলে বন্দায় রোজা থাইক্কে দে কেবলমাত্র হারে রাজি গরিবল্লা? তো কিয়ামতর মাঠত বলে আল্লায় হইবো দে, হদ্দে আঁর বন্দায় যেহেতু আঁরে রাজি গরিবল্লা রোজা থাইক্কে, এতল্লা রোজার বদলা দিয়ুম দে আঁই নিজর হাতে। সুবহানাল্লাহ। আল্লাহর পয়গম্বর বয়ান ফরমার, আরো বয়ান ফরমার হাদিসে সালমানে ফারসি। হনো কিয় যদি এই রমজান মাস ইবার মধ্যে এক্কান নফল এবাদত গরি দেয়, আল্লাহ পাক রব্বুল আলামিন অইন্য মাসর মধ্যে ফরজ এবাদতর যেই সওয়াব, রমজান মাসর মধ্যে নফল এবাদতর সেই সওয়াব। রমজান মাসত নফল এবাদতর সেই সওয়াব, যেইল্লা নাকি রমজান ছাড়া ফরজ এবাদত গইল্লে সওয়াব। এহন বর্তমান আঁরার দেশত পরিবেশ এন ভাবে নষ্ট অই গিয়ে দে। আগে এক সময় রোজা আইবার আগে অইতে মানুষর মুখে মুখে হই ফুটিতো, ওরা, এতেকাফ থাবি না এবছর? এবছর হসিয়ারা ফরিবার নিয়ত গরি গিয়স? হ হতম দিবি? এইল্লা মাইয়াফোয়ায় মাইয়াফোয়ায় দেহা অইলে, মরতফোয়ায় মরতফোয়ায় দেহা অইলে, কুরআন শরীফ ফরিবার উগ্গা আগ্রহ রমজান আইবার আগে অইতে মানুষত্তু থাইতো। ইয়ে কি হয় দে? ঘি হন্না কিনিবি? দেহা অইলে হইবো দে কি? ওডা বাজারর মধ্যে ঘিতি হন্না আইস্যে গম মিক্কা। ও ঘিতি হাবার আর নইলে বেমইলে। হানার ঘি। না হাইতে মানা ন গরির, হ না। কিন্তু যিয়ান মেইন হাম আছে এবাদত, ইয়ান কে ফরে দিতে অইবো। এতল্লা বাড়ি ঘরে যাইয়েরে, এন আজিয়াত্তুন। ইয়ে বাফে কেন গরে? ও ফুত, টিঁয়া 10,000 তোরে দিলে তোর কিন্তু কিনিস। তুই তে ফাডা ছিঁড়া হদুন কিনিয়েরে আনে। গম ফেন হদুন 200 টিঁয়ার ধরে ডাহি ডাহি বেচে দুন ন কিনের। ও ফাডা ফ্যান হদুন 2500 টিঁয়ার ধরে, 3000 টিঁয়ার ধরে কিনের। মাইয়াফুয়া অলে হঅর কিনের দিন অর্ধক উলঙ্গ। এডে ডুঁয়া তুঁয়া শরীল তরিল বেগিন দেহা যার। ইন কিনি দেদ্দে আরো হনে? বাফে। ইন কিনিবল্লা টিঁয়া দেদ্দেও বাফে। এতাল্লাই এক্কান প্রতিযোগিতামূলক ভাবা ন, হনো ব্যাপার ন। আগামী হালিয়া সমাজ পরিবর্তন অইবো। ঘরর মুরব্বি গার্জিয়ান অলে আজিয়াত্তুন প্রতিজ্ঞা গরো। বেক্কুনরে হঅ, এই, যদি কোরআন শরীফ লই ফইত্তো ন বইলে, আঁই যদি ন দেই ফত্তি, এক সিয়ারা আধা সিয়ারা হব্বে ন ফাইল্লে এক পৃষ্ঠা অইলেও যদি ন ফরস যায়, হঅ, সুয়াইয়ুম। কিচ্ছু ন ফাবি। বাঁচত দুন কোরআন শরীফ ন ফইল্লে, নামাজ ন ফইল্লে। চা নাইলে এক্কান আইন গরন সে। সমাজ দেইবান তো অটোমেটিক ঠিক অই যাইবো। ইয়া গরি কি আঁরা? না, না, যারগিন তাল্লা। তো গই, আঁর ইনে গই, আঁই ফরিচ্ছি। আল্লাহ পাক রব্বুল আলামিন রমজান মাসর পরিচয় দেদ্দে কি দিয়েরে? شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان فمن شهد منكم الشهر فليصمه. রমজান মাস অইলদে ওই মাস, যেই মাসর মইধ্যে আল্লায় কোরআন নাজিল গরিগিয়ে, কোরআন অবতীর্ণ গরিগিয়ে। এতল্লা রমজানর লয় কোরআনর লয় বেশি সম্পর্ক। অইন্য মাসর মইধ্যে ডেইলি এক পৃষ্ঠা ফইল্লে রমজানর মইধ্যে আরো বাড়াই ফরা ফরিবো। ইয়াত এমন মুসলমান আছে দে, ফুরা 50 বছর, 40 বছর, 30 বছরর আল্লার কোরআন ন খুলিয়েরে ন চায়, কোরআন ন কেন ইয়ান ফইয্যন্ত ন জানে। এমন মুসলমানর ঘর অনে ফাইবান দে, যেই ঘরর মইধ্যে আল্লার কোরআনর উগ্গা কপি ফইয্যন্ত নাই। ঘর ইয়ানর মইধ্যে টিভি রাইবার জাগা আছে, ডিশ রাইবার জাগা আছে, ফ্রিজ রাইবার জাগা আছে, আইপিএস রাইবার জাগা আছে, হাট ফালং রাইবার জাগা আছে, আলমিরা রাইবার জাগা আছে, সব কিছু রাহিবল্লাই ইবার ঘরত জাগা আছে, কিন্তু আল্লার উগ্গা কোরআন রাইবল্লাই ঘর ইয়ানত জাগা নাই। এত হতভাগা জাতি অই গিয়ি দে আঁরা। উগ্গা কোরআন শরীফ ঘরত নাই। ফরিবো হত্তু? ন ফরের তো ন ফরের। উগ্গা ঘরত কোরআন শরীফ হত্তু নাই? তাইলে হড়ে লই গিয়ে দে? মসজিদত হঅর সুয়র বেড়াই। এইলে মানুষ উগ্গা বলে হঅর বেড়াই, কোরআন শরীফ উগ্গা লই আইয়্যে মসজিদত। এরা খাদেম ও বাদ মসজিদত ফুরুত দে, ইবা দেইক্যে দেইক্যে মানুষ উগ্গা হঅর বেড়াই আনে। দুঁরি আইস্যে, হদ্দে আঁরে দঅ। দিয়ে এনগরি চিবিয়েরে দেহে দে, ইন কি? কোরআন শরীফ। তুঁই কি মনে গইজ্জো দে? হদ্দে লুডু ফিডের গুদা বইটা। আঁই মনে গরি দে ইবা লুডু ফিডের। আহা। এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও জিরি এলাকার মুসলমান অল, ইন অইয়্যে দে আঁরার মুরব্বি অলর কদম ফরিগিয়ে দে জাগা। এডে আঁরার সমস্ত মুরব্বি অল বেগ্গুন আইয়েরে অনরার সামনে নসিহত গরিগিয়ে দে জাগা। ইনত বইস্যে দে ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা আহমদ হাসান সাব রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা মুফতি নুরুল হক সাব রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে মৌলানা আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাই। জাগা ইনত বইস্যে দে হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহ আলাই। এভাবে বড় বড় মুরব্বি অল বেগ্গুন আইস্যে দে জাগা ইনিয়া। এডে যদি আমলর পরিবেশ এত ঘাটতি অইলে আমলর অইন্যান্য জাগার কি অবস্থা অইবো ভাল লাগে? এডে যদি এন অই যাগই, অইন্যান্য জাগার মইধ্যে হন অবস্থা অইবো? এতল্লা বেগ্গুনর হাছে এক্কান মেসেজ দিয়ুম আঁই। ও ভাই, ওয়াজ ইয়ান ইয়া শুধু। ইয়ান কি? এই সামনে আইয়ের দে রমজান মাস ইবাত সর্বনিম্ন নিজে এক খতম কোরআন ফরিবা আর এক খতম কোরআন মসজিদত নামাজর মইধ্যে ফুনিবা, তারাবির নামাজত। আবার রায় বসতি, এডে খতম তারাবি অনে? সুরা তারাবি। যদি হনো জাগাত এইল্লা খতম তারাবির হাফেজ রাইলে, আঁরার দেশত হাফেজ নির্ণয় গরে দে হইল্লা, যিবা বেশি জুরে ফরে ইবা ভালা হাফেজ। কিচ্ছু বুঝা ন যায়। এই জ্বালা ইয়ে বউত মসজিদত এহন আর তারাবি ন ফরে। খতম তারাবি কিয়া? ইনে খতম ফরে। শুরুদি এক্কা বুঝা যায়, শেষদি টান ন বুঝা যায়, মাঝদি আর কিছু ন বুঝে। أولئك عليهم صلوات الضالين। আল্লাহু আকবার। কি ফরন তো ন ফরন কি? কি হইল দিতে? মাইনষর দোয়ানত যাইয়েরে হতা। এ বছর আ বছর, আ বছর, আ বছর। এন কেন টান? গরম আ বছর। এতল্লা সমস্ত মসজিদর কমিটি যদি সচেতন অয়, এই প্রয়োজনে 15 মিনিট, 20 মিনিট সময় বেশ লাগক। এডে শব্দ বুঝা যায় ফান গরি ফরা ফরিবো। বেশি সুন্দর ফরা ফরিবো। শুদ্ধভাবে হরফ বুঝা যায় ফান, শব্দ বুঝা যায় ফান। ইন যে আল্লাহর কোরআনর তেলাওয়াতর ইয়ান বুঝা যায় ফান গরি ফরা ফরিবো, নইলে আঁরা হাফেজ ন রাইক্কুম। হইলে দেইবেন তো সমস্ত হাফেজ বেগ্গুন ঠিক অই যাইবো। ইয়ে যে তারা যিবা আস্তে ফরে ইবার বন্যাই গরে, কি হয়? ভালা হাফেজ। একবারে হদা চালু হম। চালু হম, ইবা বেশি চালু। কেনে? ওই যে 10 রাকাত নামাজ ফরাইতে 15 মিনিটে। টান মারে, কিছু দি লড়াই হইলে এরে। কিন্তু মাঝখানে এক শব্দ কোরআনর উগ্গা শব্দ বুঝা ন যায়। ইনর দ্বারাই খতম আদায় অইতো ন। খতম আদায় অইবল্লাই সমস্ত কোরআনর আয়াতর শব্দ ফাট ফাট বুঝা যা ফরিবো। এতল্লা হমপক্ষে রমজানত এক খতম কোরআন বেগ্গুনে ফরিবল্লাই এহনত্তুন প্রতিজ্ঞা গরো, নিয়ত গরো। গত বছর রমজান ফাইল দিলে বউত মানুষ অনর ফোঁয়ার ইফতার গরিগিয়ে, সেহেরি হাইয়ে, তারাবি ফরিগিয়ে, একসাথে মসজিদত্তুন আসা যাওয়া গরিগিয়ে বাড়িত। কিন্তু এই বছর রমজানর আগে আগে কবরর বাসিন্দা অই গিয়ে। এইল্লা বউত মানুষ নাই? আছে। তো অনে রমজান ফাইবান আর সামনে, ইয়ানর তো হনো গ্যারান্টি নাই। এতল্লা এই সামনর রমজান ইবাল্লাই রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রমজান আইবার 2 মাস আগে অইতে কি লইতো? প্রস্তুতি লইতো। দোয়া ফইত্তো দোয়া, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। ও আল্লাহ, রজব এবং শাবান মাসর মইধ্যে আঁরারে বরকত দান গরো, রমজান ফইয্যন্ত ফোঁছাই দঅ। দোয়া ইবার অর্থ অইয়ে দে 2 মাস আগে অইতে আল্লাহর পয়গাম্বরে রমজানল্লা প্রস্তুতি গ্রহণ গইত্তো। এতল্লাই প্রতিজন মুসলমান, মাইকর মাধ্যমে আওয়াজ যাদ্দে, যারা মা বইন অল এই যে চেতন আছো, ওয়াজ শুনর, অনরাল্লাইও মেসেজ এক্কান। ইয়ান অইয়ে দে, এই রমজান মাস ইবার মইধ্যে হমত এক খতম কোরআন শরীফ ফরিবল্লা বেগ্গুনে চেষ্টা গরিবে। আল্লাহ বেগ্গুনরে তৌফিক দঅক, আমিন। হঅ হুজুর, এক খতম কোরআন শরীফ কিন্তু বউত বেশি ভারি অই যাইবো। এব্বে ভারি ন অইবো, আঁই এক্কু পদ্ধতি হইর। ফরজ নমাজ হ অক্ত? ফাঁচ অক্ত। ফাঁচ অক্ত ফরজ নমাজত, নমাজর আগে এক ফাতা, নমাজর ফরে এক ফাতা, দুই ফাতা। ইয়ান হষ্ট ন অইবো। এক্কুবারে বইরে এক সিয়ারা ফইত্তো অইলে, দুই ফিষ্ঠা ফরি ইন্দি নাতি এসে পিছদি মাতে, বাজি অনাতি কে? ওই গিয়ে ইয়ারা কোরআন শরীফ ফরা ন অইবো। এতল্লাই ওই ফরজ নমাজর আগে এক ফাতা, ফরে, তইলে এক অক্তত হ ফাতা? দুই ফাতা, ফাঁচ অক্তত 10 ফাতায় এক সিয়ারা। তই এব্বে সহজ অই যাইবো। ফোঁইত্তে ভাত হাইয়েরে, যদি এন হন হদে হাইতে সময় হদে আরো 20 মিনিট আছে। হাইতে অইলে এক্কুবারে হাইতর মইধ্যে রাইত যাইবো। নমাজত যাইবো। তো গরিবান কি, হানা হাইবত্তর আলসি ন ধরে ফান, আঁডিয়েরে মসজিদত যাইবান। মসজিদত যাই কুনত বই, সুন্নত ফরি বা সুন্নত ফরিবার আগে, আগেদি কোরআন শরীফ খুলি এক ফাতা ফরি ফেলাইবান। এবার ফথম রোজা অইতো। দুই ফাতাও ন, দেড় ফাতাও ন, শুধু এক ফাতা। এক ফাতা ফরিয়েরে বাঁধি রাখবে। ইয়ত মইধ্যে নামাজ শেষ গরিয়েরে মানুষ আই যাইবো, আগেদি গরি অনে খুলিয়েরে আরেক ফাতা ফরিলাম। এইল্লা যদি অনে ফত্যেক দিন ফতি ফরজ নমাজর আগে এক ফাতা, ফরে এক ফাতা যদি ফইল্লে রমজান শেষ অইতে অইতে অনত্তুন এক খতম কোরআন শরীফ শেষ অই যাইবো। হয়তো রোজা 29 অইলে শবে কদরর দিন এক ফাতা বাড়া গরিবে। শবে কদরর দিন এক ফাতা বাড়াই ফরিবে। আর নইলে যেদিন চান দেহা যাইবো, এদিন রাতি এক ফারা ফরি দিবে। এবং এই রমজান মাসর মইধ্যে এক খতম কোরআন শরীফ যদি অনে ফরিগিয়ন দে, ঘরর মইধ্যে যেতুক্কুন সদস্য আছে, ইতারারেও যদি অনে ফরিবল্লা এক্কান পরিবেশ সৃষ্টি গরি দিয়ন দে, এই বছরত্তুন যদি কোরআনর ফরাফরি অনর ঘরত চালু অই গিয়ে দে, যেতদিন ফইয্যন্ত ফরিবো, অনে ঘরর মুরব্বি কর্ণধার, অনে এই পরিবেশন চালু গরিয়েরে মরি গিয়ন গই, কবরত গিয়ন গই। যেতদিন অনর ঘর ইয়ানত কোরআনর তেলাওয়াত অইবো, ততদিন আল্লাহ অনর কবরর মইধ্যে সওয়াব জারি রাইবো। এই আমল্লান গরিত থাকিম দে ইনশাআল্লাহ। ইয়ান 1 নম্বর। 2 নম্বর অইয়্যে দে আঁরার দেশর মইধ্যে জাকাত দে দে রমজানত। জাকাত দে দে। কিন্তু জাকাতল্লা হনো রমজানল্লা সম্পর্ক নয়, জাকাতল্লা সম্পর্ক অইয়্যে দে বছর পূর্ণ অনল্লাই। তো আঁরার দেশত রমজানত কা দে, ও চালাক দো, একে 70 দে, সওয়াব বেশ দে, এক্কুবারে হডে দি ফেলাই দে। রমজানত দি ফেলাই দে কিয়ল্লাই? সওয়াব বেশ ফাইবল্লাই। যারারে আল্লায় ধন দৌলতর মালিক বানাইয়্যে, আঁর আগদি হুজুর এক্কা গরি হইয়্যে অনরে। অনে ঘরর মইধ্যে হুজুর তারারে লই যাইয়েরে দোয়াত ফরন্নান সওয়াবর হাম, বরকত অইবো। ইয়ান যেন বরকতময় হাম, এইল্লা প্রতি বছর একজন বিজ্ঞ মুফতি সাবরে ঘরত ডাহি দোয়াত দিয়েরে আনি, অনর সমস্ত সম্পদর হিসাব ইবারে দি, হুজুর আঁত্তু জাকাত হটি আইস্যে, অনে আঁরে এক্কান হিসাব ফান বাইর গরি দিন। আঁত্তু এদিক্কুন নগদ টিঁয়া আছে, এদিক্কুন ব্যবসায়িক মাল আছে, এদিন স্বর্ণ আছে, এদিন চাঁদি আছে, এই জিনিস ইন হিসাব গরিয়েরে আঁই অনরে দিলাম, এবার অনে এক্কান ফর্মুলা বারি বাইর গরন, আঁত্তুন হত টিঁয়া জাকাত আইস্যে। হিসাব গরিয়েরে যদি জাকাত ন দন দে অয়, এনে আতে তুলা কিছু দিয়ন, কিছু ন দন, এন যদি অইয়ন দে অয়, কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিনে অনর সম্পদ ইনরে বিষাক্ত সাপ বানাইয়েরে অনর গর্দনার মইধ্যে লটকাই দিবো, ইতারা অনরে দর্শন গরিবো, গরিবার সতি কি হইবো? أنا مالك، أنا كنزك। এই জাকাত ন দিয়েরে রাই দিলি দে সম্পদ ইন আঁই, জাকাত ন দিয়েরে রাই দিলি দে স্বর্ণ ইন আঁই। এভাবে গরি আল্লায় কঠিন আজাবর সম্মুখীন গরিবো। এতল্লা হিসাব গরি জাকাত দিবা। আঁরার দেশত জাকাত হইন্যা মানুষ দুই প্রকার। জাকাত হাই দে মানুষ হঅ প্রকার? হদুন অইয়্যে দে ভদ্রভাবে জাকাত হায়, আর হদুন অভদ্রভাবে জাকাত হায়। ভদ্রভাবে জাকাত হায় দে হন্নুন? অ বাজি, আঁরে এ বছর কিছু জাকাতর টিঁয়া দিস, ভালা হতা। ইবা উগ্গা জাকাত দিয়ে হায়। আর উগ্গা অভদ্র জাকাতখুর ইবা হন? 1 কোটি টিঁয়ার মালিক। জাকাত আইস্যে দে 2.5 লক্ষ টিঁয়া। 1 কোটি টিঁয়ার জাকাত আইস্যে দে হদুন? 2.5 লাখ। ইবা গইর্গি কি, রুজা 15-16 আরিক্কা গরি, ফাঁত গরি কার এক্কান লই আই ফেরি ফেরি ফাতল, ওদিন লুঙ্গি তো শাড়ি ফারা নাই। দোয়ানর মইধ্যে বাদ দিলে যেখানে জাকাতের শাড়ি ও লুঙ্গি পাওয়া যায়। জাকাতের শাড়ি তো লুঙ্গি আলাদা বানাই দিলে না, ও বেচা ন যায় দে দোয়ানে দোয়ান। সব মানুষর মন মানসিকতা হদ্দুর ফঁসি গিয়ে। মানে আঁই যে দামর লুঙ্গি ফিন্দির, ইতে গরিব জাকাত হার দে ইতে কেনে এই মানর ফিন্দিবো? ইতার লুঙ্গি ফিন্দে কিন্তু আজীবন 200 টিক্কা। আঁর ঘরর মইধ্যে আঁর স্ত্রী শাড়ি ফিন্দিবো দে 2000 টিক্কা, 3000 টিক্কা, আর আঁর প্রতিবেশী গরিব আছে দে ইতারারে বছর আঁই এক্কান শাড়ি হঅর দি 250 টিক্কা। ফের ফেরি ফাতল। ধনী অলর মন মানসিকতা হইল্লা নিচু মানর অই গিয়ে সব। তোঁয়ারে হনে হইয়্যে দে জাকাত ইন দিবল্লা? জাকাত দিবল্লা যদি লুঙ্গি উদ্দা শাড়ি দিলে, উন্নত মানর লুঙ্গি উদ্দা শাড়ি দিয়া ফরিবো। যেদ্দুর ফারা ইতারা ফেরি ফেরি ফাতল, একদিন ফিন্দিয়েরে ছিঁড়ি যাবে। দুই দিন ফিন্দিয়েরে ফের ফেরি এগুলোত্তু এগুলো দেহা যায়। এনে শাড়ি উদ্দা লুঙ্গি হদিন লই আইয়েরে। আবার নুয়া নুয়া টিঁয়া হদিন ভাঙাই আনে, 100 টিক্কা, 50 টিক্কা। আনি আবার সঁইজাত দিয়েরে এলান গরায়। এই, সাব আইস্যে বুলি হস না, আঁই জাকাত দিয়ুম। এনে লাইন ধরি, বেইন্যা 9টা বাজা শুরু গরি দে। 100, 200, 100, 50 দিতে দিতে জোহরর ফরও দের, ইশার আগ ফইয্যন্ত দিয়ে, ফুরা দিনে মিলিয়েরে 50,000 টিঁয়া দিয়ে। দিয়েরে, ইশার ফরে যাইয়েরে অডুয়া, ইন্দি বাজার এক্কান আছে দে, মালিয়ারা বাজারত গফের। হুজুররে দেখিয়া হর, "হুজুর, আল্লাহ দিলে ফুরা দিন্না টিঁয়া জাকাত দি দি।" মাইনষরে হর, "আধা আধা দোয়া গরি আইজা ফুরা দিন জাকাত দি দি।" ইতে ফুরা দিনে জাকাত দি দিয়ে দে 50,000। জাকাত আইস্যে দে 2.5 লাখ, দিয়ে দে হদুন? 50,000। ন দে দে? তইলে এবার অনে হিসাব গরি চঅন চাই। ফুরা এলাকার গরিব বেগ্গুনে জাকাত হাইয়্যে দে 50,000, ইতে হালি গায়ে জাকাত হাইয়্যে দে। ইবারে হয় দে অভদ্র জাকাতখুর। আঁরার লোহাগাড়ার উগ্গা শিল্পপতি, নাম ন হইর, নাম হইলে চিনিবান। আরেক উগ্গা শিল্পপতির লাই ধরন অনরা জিরি এলাকার উগ্গো শিল্পপতিল্লা বিয়া তালা গইত্তো চান। এডিয়ার ইবাই লোহাগাড়ার ইবারে বনি দিয়ে, হদ্দে ইবারে আঁরো জিনত দিয়ুম, কিয়া ইবা জকাত হায়। মাইনষে হদ্দে, উকিলে হদ্দে, কি বলে জকাত? জকাত দে দে। কোটি কোটি টিঁয়ার মালিক। এ তোঁয়ার ঝি চার নে? হদ্দে না, তুই ন বুঝস। ইবা জকাত হায় মানি মাইনষত্তুন লইয়েরে হায় দে নয়, নিজরগুন ন দিয়েরে হায় দে। জকাত হইন্নে হ ফকার হইলাম দে? উগ্গো মাইনষত্তুন খুঁজিয়েরে হায়, আর উগ্গো নিজে ন দিয়েরে। এই যে 1 কোটি টিঁয়ার সম্পদর মইধ্যে 2.5 লক্ষ টিঁয়া জকাতর টিঁয়া আছে, এডে তুঁই হনমতে 50,000 টিঁয়া দিলা, আরো 2 লাখ টিঁয়া ন দিলা, এই 2 লক্ষ টিঁয়া উন বেগ্গুন তুঁই জকাত হাইয়্য দে। সুতরাং তুঁই শিল্পপতি পরিচয় ন দিয়্য, ফুরা এলাকাত যেদুক্কুন গরিব আছে, সবচেয়ে বড় ভিক্ষুক অইলা দে তুঁই শিল্পপতি। তুঁই 2 লাখ টিঁয়া হাইয়্য দে জকাত। এবং আঁরার দেশত আরেক্কান প্রচলন আছে দে, রমজান আইবার আগে, এডে মানুষ মরি গেলেও কিয়রে কিয়ে 500 টিঁয়া ন দিবো। অনর প্রতিবেশী আজিয়া দুই বাজার বাজার গরি ন ফারেদ্দে। টিঁয়া নাই, আর্থিক সংকটত ফরি গেইয়্যে, ঘরত হইয়া বেশি, রুজি রোজগার গরইন্না হম। তো অনরে ডাহত একজনে হদ্দে, "ও, তুঁই তো শহরত আইস্যো, আল্লাহ কি তোঁয়ারে হন্দি অভাবত রাইক্যে না?" ওই তো, বেচারা রিক্সা ন হদ্দে এদিন উল্ডিয়েরে ভাঙি গেইয়্যে, ঠিক গরাত দিয়ে দিয়ে জানি ন ফারে। ইয়ে দুই বাজার হদ্দে ইতে বাজার গরি ন ফারে, বেচারা হষ্টত আছে। ফাইল্লে কিছু হরচ দিও না। এন গর, রোজা আইয়্যে কেন? রোজাত ন দিন নি? ও হঁত্তে 1 বছর বাদে রমজানর মইধ্যে আইয়েরে মাসত্ত 1000 গো টিঁয়া দিবো, বস ধনী অলে মনে গরেদ্দে, আঁই গরিবর হক আদায় গরি দিয়ি। অথচ জাকাত ছাড়াও ধনী অলর সম্পদত গরিবর হক আছে, জাকাত ছাড়াও আছে, জাকাত ছাড়াও ধনী অলর সমস্ত সম্পদত গরিবর হক আছে। তুঁই শুধু রমজানর মইধ্যে না আইয়েরে এক্কা গরি 1000 টিঁয়া, 500 টিঁয়া দিয়েরে গেইয়্য গই। ইয়ানর দ্বারা গরিবর হক আদায় ন অয়। জাকাত ছাড়াও দেয়া ফরিবো। জাকাত ছাড়াও দেয়া ফরিবো। ইয়ানল্লা রমজানল্লা শর্ত ন। রমজানত দিবান দিন ভিন্ন হতা। রমজান ছাড়াও মাঝে মইধ্যে অনরা আইয়্যন দে ধনী অল যারা আইয়্যন, হনো উগ্গা এলাকাত গরিব মানুষ দেইক্যন, লগ ফাইয়্যন, মাইনষর সামনে ন, কিনারে ডাহি লই যাই, ও তারা অইলে বাজার সাজার গরি দিয়ো। শরীয়ত হইল্লা, ইসলাম হইল্লা সুন্দর ধর্ম চন। হনো উগ্গো মানুষ এককালে ইবা নিজে জাকাত দিয়ে, ধনী মানুষ, হঠাৎ মাইর হাই গেইয়্যে, বেগ্গিন আরাই ফেলাইয়্যে। কিন্তু ইবারে মাইনষে চৌধুরী হিসাবে চিনে, সাহাব হিসাবে চিনে, হনিকিয়ার হাছে আর খুঁজি ন ফারে, শরম লাগে। কিয়া এককালে আঁই মাইনষরে কি দিয়ি? জাকাত দিয়ি, এহন আঁই জাকাত খুঁইজ্জুম কেন গরি? আর কিয়ে যদি ইবারে জাকাত হইয়েরে দিলেও ইবাত্তুন ইয়ান হষ্ট লাগে। ইসলাম কেন সুন্দর ধর্ম, কেন মানবিক ধর্ম চন। হদ্দে এই মানুষ যিবা আগে কোটিপতি আছিল, এহন আর্থিক সংকটত ফরি গেইয়্যে বেচারা। অনে কেন গরিবান? জাকাতর টিঁয়া 5000, 10,000, 2000 লই ইবারে দিবান দে কি হই, জাকাত হই ন। হদ্দে ধর, ফোয়ালরে হস কিনি দিয়ো, কিছু হাইয়ো। কি টিঁয়া? না, না, এনে বকশিস। হাদিয়া। দিলত নিয়ত গরিবা দে জাকাতর, মুখে হইবা দে বকশিস, শরীয়তে হদ্দে জাকাত আদায় অই যাইবো। কিয়া? হদ্দে ইবা এককালে যেহেতু মাইনষরে জাকাত দিয়ে, এহন তুঁই ইবারে জাকাত হইয়েরে দিলে ইবাত্তু হষ্ট লাগে। আজি আঁই ফরি গেইয়ি দে, আঁরে ইতারা জাকাত দের। ইবার হষ্ট ন অইবল্লাই, ইবার দিলজুইল্লাই জাকাতর নাম উল্লেখ ন গরিয়েরেও, হাদিয়া অদ্দে বকশিস, গিফট, প্রেজেন্ট, উপহার হইয়েরেও যদি জাকাতর টিঁয়া অনে দিলে, জাকাত কি অই যাইবো? আদায় অই যাইবো। বউত জাগার মইধ্যে জাকাতর টিঁয়া দি বিরিয়ানির ডেক ফাগাই, রমজানর মইধ্যে ফুঁয়াইত তারাবির ফরে হাবাই, জাকাতর টিঁয়া দি। অথচ রমজানর মইধ্যে তারাবি ফইত্তে সেটারে বেগ্গুন জাকাত হানর উপযুক্ত না? ন মাতন। আর ডঁর মানুষ নাই? এতল্লাই এইল্লা যদি হনিকিয়ে হনো মসজিদর মইধ্যে বিরিয়ানি হাবাইবো বা এক্কান জিনিস হাবাইবো, হইলে, ইবাত্তু আগে ফুছার লইবো। ও কিয়র, জাকাতর টিঁয়া না? যদি হয় দে না, তইলে বেগ্গুনে হাইত ফারিবো। যদি হয় দে জাকাতর, তইলে একটা এলান গরা ফরিবো দে হইলে, ও যারা গরিব মানুষ আছো, অনরা বইস্যো। তইলে ডঁর মানুষ যারা আছে, ইতারা যাইবোই, ইতারা বইস্যে। বইয়েরে থালত গরি যদি হাবাইয়্যো দে, জাকাত আদায় ন অইবো। প্যাকেট গরি যার গো তারে দি ফেলাইলে জাকাত আদায় অইবো। তো বেশ কম কি? বেশ কম অইয়্যে দে, জাকাত আদায় অইবল্লা শর্ত অইয়্যে দে, যারে দিবা ইবারে মালিক বানাই দিয়া ফরিবো। হদ্দুর দুয়ারি ইয়ানর মালিক বানাই দিয়া ফরিবো। এহন এক থালর মইধ্যে পাঁচজন বোয়া গরাইয়্যো। এডে ভাতুন ঢাইল্যে। এহন হার হন্নুন এডে বাঁক আছে না? যার ইঞ্জিনে যেদ্দুর ভর ধরে, যে যেদ্দুর কি গরিত ফারে, টানিত ফারে। ইতে হদ্দুর, ইয়ান ইতাল্লা নির্দিষ্ট নাই। এই নির্দিষ্ট নাই দে, এইল্লার মধ্যে কি অইতো ন? জাকাত আদায় অইতো ন। আর যদি এরে বিরিয়ানির ডেকি বা ফাগাই প্যাকেট গরিয়েরে যদি যারগুন তারা আতে আতে দি ফেলিলে, তুই হাইলেও হাগই, ঘরত বউ ফোয়া লই হাইলেও হাগই, হনিকারে দি ফেলিলে দি ফেলাগই, উন তোরে দি ফেলাইয়ি। এইল্লা মালিক বানাই দিয়া ফরিবো। মালিক বানাই দিলে জাকাত আদায় অইবো, মালিক বানাই ন দিলে জাকাত আদায় ন অইবো। যারা জাকাত দে, অনেক সময় মনে গরে দে হদ্দে, এক্কুবারে যদি ইতারে এদ্দুন টিঁয়া দিলে, ইতে আবার আঁত্তু বারা ডঁর অই গেলে ঝামেলা ন? এতল্লা জাকাত দিবার সমত দেদে হইলে 200, 300, 500 এইল্লা। অথচ নিয়ম ইয়ান ন। যারে আল্লাহ সামর্থ্য দিয়ে, কোটি কোটি টিঁয়ার মালিক, 10 কোটি টিঁয়ার মালিক, তইলে 1 কোটিত 2.5 লাখর ধরে অইলে, ইতে তো হদুন টিঁয়া জাকাত আইবো? ইতে যদি চায় দে আঁর এলাকার মধ্যে গরিব হজন আছে, ফারাত প্রতিবেশীত গরিব হজন আছে, তইলে ইবারে আঁই যদি এন এক্কান হাম গরি দিই, যে হামর দ্বারা ইবাত্তুন আর ভিক্ষা গরা ন ফরে, ইবা হনো মতে নিজে নিজে চলিত ফারে। তইলে অতি সত্বর, খুব তাড়াতাড়ি দরিদ্রতা যিয়ান আছে, অভাব যিয়ান আছে, ইয়ান খুব তাড়াতাড়ি যাইবো। ইয়ারা গরি কি, জাকাত দেদে 200 টিঁয়া, 50 টিঁয়া, 100 টিঁয়া, তুই ইনে কি হইতে রে? জাকাত দিবাল্লা অস্বীকার গইল্লে আঁই মারি গিয়ুম, যুদ্ধ গরি গিয়ুম, তলোয়ার দি দুঁরাইয়ুম। হযরত উমর উগ্গা গরম মানুষ, ইবা নরম অই গিয়ে। ইবা হতা আবু বকর, এই যে আল্লাহর রসুল এন্তেকাল অইয়ে বেশি দেরি ন, শুধু মুসলমানর ভিতর হইজ্জা কা গইত্যে? ইতারা নোয়াজ ফরের তো, হজ গরের তো, রোজা থাকের তো, আজারি তসবিরে ডক্কর ডক্কর টানের তো, সইদা মারের তো, অসুবিধা কি? জাকাত এক্কান ন দের দেরি। তো গই, যুদ্ধ গরা ন ফরিবো। আবু বকর সিদ্দিকে হদ্দে, না! এই উমর, তুই এন বাঘর মতো মানুষ, গর্জন দেওয়া মানুষ, এত নরম গই গেলা গই? ইতারে যদি ছাড়ি দি, জাকাতর ক্ষেত্রে যদি ছাড়ি দি, কি ইতারার যুক্তি কি? জাকাত লইবার নির্দেশ দিয়ে দে আল্লায় নবীরে, নবী যেহেতু নাই, জাকাত নাই। এন যদি ইয়ানত যদি আঁই ইতারারে অঁস দি, ছাড়ি দি, তইলে আর হদ্দিন বাদে গ্রুপ আর উগ্গা বাইর অইবো। নামাজ ফরিবার নির্দেশ দিয়ে দে নবীরে, অতএব আঁরা নামাজ ন ফরিয়ুম। আর হদ্দিন বাদে গ্রুপ আর উগ্গা বাইর অইবো। রোজা থাইবার নির্দেশ দিয়ে দে নবীরে, সুতরাং আঁরা রোজা ন থাইক্যুম। এন গইত্যে গইত্যে ইসলাম ধর্মর হনো কিছু ন থাইবো। এতল্লা দুশমনরে ফইলা দিন ধরি ফেলা ফরিবো। ইতারারে ছাড়ি দিয়া যাইতো ন। হযরত আবু বকর সিদ্দিকে হইয়ে দে, যারা নামাজ এবং জাকাতর মাঝে পার্থক্য গরিবো, আমি আবু বকরে তারাল্লা যুদ্ধর ঘোষণা গইল্লাম। এতল্লা নামাজ অত্ত জাকাত একই। নামাজ যেন আল্লাহর বিধান ফরজ, জাকাতও আল্লাহর বিধান ফরজ। এতল্লা আঁরার দেশর মধ্যে উগ্গা হতা প্রচলন আছে, নোয়াজ দোয়া, ন? ইতার তো কি নাই? নোয়াজ দোয়া নাই, নোয়াজল্লা দোয়া লাগাইয়ে দে। অথচ কোরআন শরীফর মধ্যে যিয়ত নোয়াজ, ইয়ত জাকাত, যিয়ত নোয়াজ, وأقيموا الصلاة وآتوا الزكاة। এতল্লা আজিয়াত্তুন নোয়াজ দোয়া ন হইবা, নোয়াজ জাকাত। কি হইবা দে? ইয়ে দোয়া ইয়ান হইতে হইতে জাকাত ভুলি গিয়ে দে। কোরআন শরীফত আল্লাহ হদ্দে, ইসলামর যে ফাঁচসান মূল ভিত্তি, ফাঁচ জিনিসর উঅর যে ইসলামর ভিত্তি স্থাপন গরি দিয়ে, এর 1 নম্বরর মধ্যে ইমান, ইয়ার ফরে নামাজ, ইয়ার ফরে জাকাত, রোজা 4 নম্বরত। কিন্তু আঁরা হইতে হইলে হই, একবারে শেষ দি গরি জাকাতর গান হই দি। অথচ জাকাত ইয়ান এত গুরুত্বপূর্ণ বিষয় দে, এত গুরুত্বপূর্ণ বিষয়। এতল্লাই এই সামনর রমজানত যারারে আল্লাহ সম্পদশালী বানাইয়ে, হিসাব গরিয়েরে, ও হতা হইতাম চাইলাম দে ইয়ান, রমজানত অথবা এনে রমজান ছাড়ো, উলামায়ে কেরাম অলরে ডাহিয়েরে বাড়ির মধ্যে দাওয়াত ফরাইবান, কোরআন শরীফ ফরাইবান, ইয়ানত হনো আপত্তি নাই, ইয়ান বরকতর হাম। নিজেও গোটা 20-25 বছরর ঘরত কোরআন ন ফরর, তো উলামায়ে কেরাম অলরে ডাহিয়েরে এক খতম ঘরত কোরআন ফরাইলে অসুবিধা নেই, ইয়ানর দ্বারা বরকত অইবো। কিন্তু আঁই ইয়ান বুঝাইতাম চাইদ্দে, ইয়ান যেন বরকতময় মনে গরর, ইয়ানত্তুন বারা আরো বেশি জরুরি দে, একজন বিজ্ঞ মুফতি সাহেবরে বাড়িত ডাহিয়েরে নিজর সমস্ত সম্পদর পরিপূর্ণ হিসাব গরিয়েরে জাকাতহান আদায় গরি দিবান। যদি জাকাত আদায় ন গরন দে অয়, অনে যেদিক্কিন এবাদত গরিবান গরন, শুধু জাকাত আদায় ন গরনর হারনে অনত্তুন জাহান্নামত যা ফরিবো। তইলে রমজানর আমল এক্কান হইলাম দে, কোরআনর তেলাওয়াত, আরেক্কান হইলাম দে, যারা সম্পদশালী আছে তারা কি গরিবো? জাকাত আদায় গরিবো। 3 নম্বর আরেক্কান আমল, ইয়ান এনে এক্কেবারে সাধারণ ছোড আমল, হষ্ট হম অইবো, কিন্তু বেশি দামি আমল। ইয়ান অইলদে আঁরা বেগ্গুন ফোঁইত্তা ভাত খাইতে উইট্যুম দে ন আল্লাহ দিলে, রমজানত বেগ্গুন উইট্যুম দে ন। এনে ফুরা 11 মাসর মইধ্যে তাহাজ্জুদর হনো হবর আছে না? ই হত্তু। তইলে এহন রমজান মাস ইবার মইধ্যে উগ্গা সুবর্ণ সুযোগ। এই সুবর্ণ সুযোগ ইবারে হাজত লাগো। এনো যেত্তে ভাত হাইবাল্লা উডা ফরিবো, অনো উডা ফরিবো, এই উডি মত্তর উজু বানাই। শার্ট অদ্দো পাঞ্জাবি গাত দি ন ফাইল্লেও, হমাসম গঞ্জি গাত দি দিবা লইয়ে রইলো আল্লার ওয়াস্তে। এব্বে আরিন ন ফাইত্তে দুই রাহাত অথবা চাইর রাহাত তাহাজ্জুদর নামাজ ফরিবেন। এহনত্তুন নিয়ত গরন। তাহাজ্জুদর নামাজ আদায় গরিবেন। নামাজ আদায় গরি এবার বল নিভাই দিবেন। রুম যিয়ানত ফরিবেন, বল নিভাই দিবেন। নিভাই দি এবার আস্তে গরি আত্তিন তুলিয়েরে ফুরা জিন্দেগিত অগিয়ই দে নাফরমানি গুনাহ ইনর হতা স্মরণ গরি গরি আল্লার হাছে হাঁদো। হদ্দে হুজুর, হাঁদানি ন আইয়ের। ও হাঁদে দে ইতারা নান বানইলেও ধরো। এনে এক্কা গরি ই ই গরি এক্কা বানইলেও ধরো। হাদিস শরীফত আছে দে। হদ্দে তোঁয়াত্তু হাঁদানি ন আইয়ের, হাঁদানির বান ধরো, হাঁদানির বান ধইল্লে হাঁদইন্যার নান আল্লাহ হাঁদইন্যারে যেভাবে মাফ গরি দে, বান ধরইন্যারে আল্লাহ মাফ গরি দিবো। আঁরার দেশত বউত মানুষ আছে দে, বিশেষ গরি বুড়া বুড়ি অল। ইফতারর টাইম অইলে দুনিয়াত ফুরা দিন টিয়া বই যায়। এনে ইফতারর অক্ত অইলে মত্তর মাইয়াফুয়া অইলে ঝাঁডা এক্কান লই বাআরি যাইবো, এবার উডান কুচাত তাই, কিন্তু ইফতার অক্ত অই গিয়ে। এহেন গরি ডাহার দে, "আমা, অ দাদি, আইছি না, ইফতার গইত্তি?" "হাম গরিদ্দি না দা, তুই এত হডে গেলি?" আউয়াল অক্তত প্রথম সময়ে ইফতার ন গরে। আরো কি হয়, হদ্দে এই যে গার কাজ দেহা যায়, আঁধার অই যাইবো। ইয়ান মকরু। ইয়ান কি? ইয়ান মকরু। কিয়া? যেত্তে ইফতারর টাইম অই যাইবো, সাথে সাথে কি গরি ফেলাইবা? ইফতার গরি ফেলাইবা। দেরি ন গরিবা। কিয়া? তুঁই যত দেরি গরিবা, তত তারা উডিবো। তারা উডে দে টাইমর মইধ্যে তারা পূজক অলে তারা পূজা গরে। যারা তারা পূজারি আছে, ইতারা তারা পূজক অলে তারা পূজা গরে। তোঁয়ার ইফতারি এদ্দে তারা পূজা একসাথে অই গেলে তারা পূজকল্লা মিলি যার গই দে, মকরু অইবো। এতাল্লাই ঘরর মইধ্যে বুড়া বুড়ি অল যারা আছে, গার কেশ দেহা যাক, তো গার কেশ ইয়ে দেহা ন যায়। গার কেশ দেহা গেলেও, যেত্তে বেল ডুফি গিয়ে দে নিশ্চিত অই যাইবো, মাইকত মরি হই দিয়ে, তইলে সাথে সাথে ইফতার গরি গেলে। বউত মানুষ আছে দে, ইফতার বেশ গরি ফেললে মগরিবর নামাজ ফইত্তে হষ্ট অয় দে, ইতারা গরে কিয়ান, আগে এক্কা গরি কিছু হাইয়েরে আগে নামাজ ফরে, তারপর ইফতার গরে। ইয়ানত হনো অসুবিধা নাই। যারাত্তুন নামাজ ফইত্তে হষ্ট অই যাইবো, ইফতারি হাইয়েরে এডে গাল ফইয্যন্ত হাইয়ে। ইতা আর লড়ি ন ফারে, হদ্দে উগ্গা যাই নামাজ আন। এদ্দুরত বুড়েত মারাত দে। এইল্লা যদি আশঙ্কা তাহে দে, তইলে অনে কেন গরিবেন, আগে দি উগ্গা খেজুর অদ্দো ফানি হাইয়েরে, ইফতার গরিয়েরে, আগে নামাজ ফরি ফেলাইবেন। ইয়ার ফরে নামাজ ফরি আইয়েরে কি গরিবেন? ইফতার গরিবেন। তো আল্লাহ যে আঁরার উঅরে রমজানর রোজা ফরজ গরি দিয়ে কি বন্দারে হষ্ট দিয়ে না? হ্যাঁ? হষ্ট ন দে। আল্লাহ হদ্দে, "ইউরিদুল্লাহু বিকুমুল ইউসরা ওয়ালা ইউরিদু বিকুমুল উসরা।" তোঁয়ারাল্লা সহজ গরি দে, কঠিন ন গরি। কি আগে রোজা আছিল দে ইফতার টু ইফতার। কি ফুঁইতে হদ্দে? ইফতার গরি গিয়ে দে ইফতারই ব্যবস্থা। এডে আর কিছু হাই ন ফারিবো। এমনকি আগর রোজার নিয়ম আছিল দে, ইফতারর আগে যদি কিয়ে ঘুম গিয়ে দে, ঘুমত্তু উডি আর ইফতার গরিত ফাইত্তো ন। ঘুম গেলে আর হাইত ফাইত্তো ন। বেশি হরা, শুধু হরা ন। তো এহন অইয়ে কি, সাহাবি উগ্গা ফুরা দিন টিয়া হাজ গরিয়ে, হডে বিলত। রোজা লইয়েরে, হাজ গরিয়েরে ঘরত গই দেশি ইফতার গইত্যে। বউরে হদ্দে ইফতারি দঅ, বউ হদ্দে ইফতারি নাই, ঘরত কিছু নাই। আমায় উগ্গা হতা ন, দিন টিয়া রোজা লইয়েরে মিন্নত গইল্লাম, ইফতারি কেন নাই, কিছু ফঅ ন যা না। হদ্দে এনে গিউ দুয়া ডলাইয়া আছে, হালি রুটি বানাইলে গিউ দি হাইবল্লা কিছু নাই, হদ্দে ফানি দি বুড়াই হাই। তুঁই আনো। হদ্দে তইলে ইয়ত বইয়ো, আঁই আনির। এন হই বউ ঘরর ভিতরে গিয়ে দে, রুটি বানাইবল্লাই। ইবা এডে বইস্যে দে, দিন টিয়া মিন্নত গরি তো রোজা লই, বইস্যে দে তুই ঘুমাই গিয়ে। ইবা রুটি টুটি লইয়েরে আইস্যে, আইয়েরে দেহে দে জামাই ঘুম। ডাহি দিয়ে, "ও মারি কেন গইল্লে? হ কেন গইল্লে?" ঘুম গিয়ে গই দিয়ে, তার কিছু হাই ন ফারিবো। তো তইলে আর ন হাইলে ন হাই মারি, আর ইফতার গরি ন ফারি। নিয়ম ন আছিল ঘুমত্তু উডি হঅনর। অইয়ে কি, ইবা ফুরা দিন রোজা লইয়েরে বইস্যে। আবার ইফতার গরি ন ফারে দে ঘুম ধরি গিয়ে দে, ফুরা রাইত ইবা বইস্যে। আবার তার ফরদিনও রোজা দে, ইয়ে দিনও বইস্যে। উগ্গা বন্দার শরীরে হতন বরদাস্ত গরিবো? এই হাম গইত্যে গিয়ে দে, এডে বিলত মইধ্যে বেহুঁশ অই ফরি গিয়ে। সাহাবায়ে কেরাম অলে ধরাধরি গরি রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে গিয়ে। হদ্দে হুজুর, ইন রোজা উন তো আঁরার লাগবো। রোজা গিয়ে। ইবা এই গত হালি ইফতারর আগে এক্কা গরি ঘুম গেইয়ে দে, ইফতার গরি ন ফারে। বেচারা ফুরা রাইত, ফুরা দিন, আবার ইন্দে আজিয়া ফুরা দিনর মইধ্যে ওয়াইস্যা, আঁই ইবা বিহুঁশ অই গিয়ি, করণীয় কি? আল্লার নবী হদ্দে, অপেক্ষা গরো, আঁর উম্মতত্তু হষ্ট নাই দে, আল্লায় আঁর উম্মতল্লা রোজা উক্কা সহজ গরে ফানিয়া। অপেক্ষা গরো, আল্লায় কিছু গরে ন চাই। এদ্দুরত আল্লাহ কোরআন শরীফর আয়াত নাজিল গরের। كلوا واشربوا حتى يتبين لكم الخيط الأبيض من الخيط الأسود من الفجر ثم أتموا الصيام إلى الليل। এই আয়াত ইবা নাজিল গরি, হদ্দে আজিয়াত্তুন কিয়ামত ফইজ্জন্ত আল্লাহ হুকুমরে ক্যান্সেল গরি দিয়ে। তোঁয়ারা যেত্তে রাইত শুরু অইবো, রাইত শুরু অইয়ে দে তইতে লই দিন শুরু অন ফইজ্জন্ত ফুরা রাইত ইবার মইধ্যে ঘুম যঅগই ন যঅগই, ঘুমত্তু উডিয়েরে হঅ, ঘুম যাইবার আগে মোটামুটি ফুরা রাইত টিয়া তোঁয়ারাল্লা হানা ফিনারে বৈধ গরি দি। সুবহানাল্লাহ। তইলে আগে রোজা আছিল দে কঠিন, আঁরাল্লাই সহজ গরি দিয়ে। ইয়ানরে হদ্দে يريد الله بكم اليسر ولا يريد بكم العسر। আরো এক্কান কঠিন হাম আছিল, ইয়ান কি? ফুরা রমজান এক মাস স্ত্রীর কাছে যাইতে পাইতো ন। দিনত তো ন ফারিবো দে ন ফারিবো, রাতিও ন ফারিবো। ইয়ানো উম্মতল্লা হষ্ট। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আইয়েরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইয়ত মাথা উতার। রমজানত আইয়েরে মাথা উতার। আল্লার রসুল হদ্দে, উমর, কেনে মাথা কেন উতার? হদ্দে, গত রাতি এক্কান বেবশ অইয়্যে দে। সাহাবী আর উগ্গা আইস্যে, হদ্দে হুজুর আঁত্তুন অইয়্যে। আরেকজন আইস্যে, হদ্দে হুজুর আঁত্তুন অইয়্যে। ঘুম ফাতাইল্যা, ঘুম মানি তো মরা। তহন আল্লার পয়গম্বর হদ্দে, অপেক্ষা গরো, আল্লাহ কিছু হয় ন চায়। এদ্দুরত আল্লাহ কোরআন শরীফর আয়াত নাজিল গইজ্জে, أحل لكم ليلة الصيام الرفث إلى نسائكم هن لباس لكم وأنتم لباس لهن علم الله أنكم كنتم تختانون أنفسكم فتاب عليكم وعفا عنكم فالآن باشروهن। আল্লাহ আজিয়ার তারিখত্তুন কিয়ামত ফইজ্জন্তল্লাই রমজান মাসত রাত্রিকালীন স্ত্রীর লয় সাক্ষাৎ গরানিরে কিয়ামত ফইজ্জন্তল্লাই আল্লাহ বৈধ গরি দিয়ে। সুবহানাল্লাহ। আগর তুলনায় এহন আরো সহজ অই যাগই। এতল্লা আল্লাহ হদ্দে, তোঁয়ারারে হষ্ট দিদ্দে নয়, হষ্টরে দূর গরিয়েরে এই উগ্গা মাস রমজান মাস ইবা আঁই তোঁয়ারাল্লা দিয়ি দে, এই মাস ইবার মইধ্যে বেশাবেশি বরকতময় মাস। ইবার এবাদত দিয়েরে, কোরআনর তেলাওয়াত দি, নামাজ, তাহাজ্জুদ, জিকির, আজকার ইন দিয়েরে তোঁয়ারা এই রমজান মাস ইবা হাডাইবল্লা চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। আমিন সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দরুদ শরীফ পড়ি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরন। এই এলাকার যেদুক্কুন মুরব্বি অল, এক নম্বরত যারা কবর বাসিন্দা অইয়্যে, আল্লাহ বেগ্গুনর কবরর আজাব মাফ গরি দোক। এবং এই এলাকার যেদুক্কুন প্রবাসী ভাই অল বিদেশত আছে, আল্লাহ বেগ্গুনর জান, মাল, ইজ্জত, আবরুর হেফাজত গরুক। বউত অসুস্থ ব্যক্তি অলে সুস্থতার লাই দোয়া কামনা গরি।